สบายดีพ่อแม่พี่น้อง สบายดีเอฟซีสุผู้สุคน รอดโตไปพี่น้องเอ้ย ซุมเฮากะ เมื่อคืนนี้นอนหลับอยู่ ฝันบ่ว่า คิดว่าฝันนะ ฝนตก ก็คือฝันนี่แหละ ฝนตกจาก ตื่นมาแล้ว ตื่นมาเพราะว่าฝนตกอีหลี อ้าว สงสัยตกแต่เมื่อคืน เทิงฟ้าน่ะมืดครึ้มไปเบิดเดี๋ยวนี้นะพี่น้องเอ้ย มืดปกคลุมไปเบิด ซ้ำเขาเจ้า หมอยายากับแม่ ซ้ำสิกินอีกยากะ หญ้าบ่อึด ฝนตก นายาดอนตี้มัดเขาเบิดเท่าไรร้อยเท่าไรพันวัน บ่ทันได้คน ใครแต่ซุมเฮาเลาะโต เพราะว่าเฮาบ่ได้เฮ็ดนาหลายเด้ ถ้าผู้ใดเฮ็ดหลายกะเจ๊ง นี่ของยาดอนทั้งนี้ เขาเจ้าเพิ่นยังเขียว ห้ามลายเติบ เพราะทงผู้ประจักษ์ยาดอน ยังมัดแหน่ บ่ทันมัดแหน่ ตัวมันห้ำ พอมินินะ นี่พี่น้อง ขับรถไถขึ้นมา เพิ่นเอาอันยางรถลงไปใส่หนอง ไปไว้ให้ปลาซนอยู่หั่น เฮาหากไปเอาควายออกขึ้นมาอะไรนี่ บ่ได้ถือคันจ่อง คนทำโทรศัพท์ก็เลยบ่ได้ถ่ายคลิป แฮงกะแฮงบัดนี้ เอ้าเจ้าเอ้ย เป็นจั่งบุญซุมเฮากะ โอ้ย มื้อวานนี่มันกะมืดแฮงอะลีได้ตอนค่ำนะ ตอนค่ำตอนบ่ายไปหาค่ำนะมันมืด แต่กี้ว่าสิปั่นมื้อวานนี่เขากะ ก็เลย ผู้นั้นก็ว่า ผู้นี้ก็ว่าพายุสิมา ห้วย รีบปั่นติเฮากะ ก็เลยวิทย์ ถือกับบรรยากาศอันหมอยาอยู่ดอกแนวนี้ บรรยากาศแบบนี้ถือกับหมอยาอยู่ดอก หมอมักฮ้อน ทำสิกิน ไปตลาดมื้อเช้านี่ซื้ออัน ป้าเทนเพิ่นโทรมาสั่งหอยสั่งผัก ก็เลยลงไปซื้อให้ ฝนตก ส่ำนี่แหละ มาเซย ตลาดนัดนะก็ได้ กินข้าวแล้วสิเมือส่งให้ ซื้อกะหล่ำ ซื้อหอย ซื้อบวบ เพิ่นสิไปลวกให้ลุงกิน ลวกให้ลุงหนูน้อยกิน โต ควันกุ้มๆ รถไถมันก็ได้ หลายคนเติบแล้วเนาะ เพราะว่าไผกะ ช่วงนี้มันเป็นช่วงอัน ไผกะเกี่ยวเด้ ผู้ใดกะเกี่ยว ผู้ใดกะตัด เจ้าเอ้ย เบิดที่มาแล้ว บ่ห้ำแต่ผู้นาหน่อยนี่แหละ บ่ห้ำแต่ผู้เฮ็ดนาหน่อย แล้ววิทย์แหละ กองข้าวหญ้าดอนนะ บ่อนลาวปกขาวๆ งัวเจ้าน่ะเขากินเฟือง ปลาก็มากินแต่หัวปีแท้ มันฝนตกแท้ ฝนตกแฮงแล้วก็ไปปล่อยแล้วก็พากันลุมเขาโลด สิเอาจอดเอาหยัง จอดถ่าเจ้าแล้ว เอาเด้ไม้นะเฮ้ย คนขึ้นแล้วไหม เดี๋ยวมาเห็นแล้ว เห็ดอัน หุอะไร น้อย เอาเมือกองไว้เทิงหมู่แล้ว บัดฮอดยามน่ะก็จะเอาลงมา ไม้แพเฮาเลยพี่น้อง ไม้แพ หว่านแหป่านะ ข้อยว่าพะ ข้อยว่าข้อยพันเมื่อคืนนี่ ฝนตกหั่นเด้ แม่นบ่ มันตกแต่คืนนี่ เออ ก็เริ่มตั้งแต่เมื่อคืนนี่ ข้อยอะไร คือในใจกูพันบ่วะ บ่แฮง บ่แฮงกันนี่ดอก เมื่อคืนมันก็บ่ล็อกแปะ โอ้ย พี่น้องเอ้ย ไปเมือบ้าน เขาห้ำ มาส่งเสบียงให้ป้าเจ้า ลุงเจ้า ขี่ซาเล้งบ่ เขาบ่ขี่เด้ เขาซาเล้ง เขาบ่ขี่ซาเล้งแล้วมันซ่า ไถนี่ละ โอ้ ซาเล้งมันขี่ไถเนี่ย ไป ไปพี่น้องไป ชวนโมโนเมือเล่นก่อน โอ้ โนโต่งน้ำบ่นั่นน่ะ โนโต่งน้ำกินบ่นั่นน่ะ เบิดน้ำกินแล้ว โต่งน้ำกินเบิดก็ได้ โมโนเด้เนี่ย โน ลงมานี่สิสัมภาษณ์นี่ ไปเฮ้ย เมือเล่นบ้านนะมุง เมือเล่นน้ำบ่ ว่าสิเมือเกี่ยวข้าวละจ้างอยู่เนาะ หลายบ่หญ้าชุมเจ้าเกี่ยวนะ อ่ะ คือสิบ่หลายท่งหญ้าดอนเนาะ เอ้ย สบายดี ไงเบลละอ่ะ กินข้าวเลยเฮ้ย กินกับหยังนะ ไก่นะ เออ แซ่บอยู่ ถ้าอบพุ่นนำข้าวน้องโตโน่เกี่ยวหลายบ่เฮ้ย ในกองเลยบัดนี้ บ่หญ้า บ่มีแนวปกติ บ่มีแนวปกว่าซั่น เจ๊ง มื้อน่ะเงินเพิ่นเหลือว่าสิซื้อผ้ายางให้แล้ว บ่ได้ มันบ่พอ ก็เลยซื้อแต่แยงให้เพิ่น แยงล้าน พี่น้องมาเฮ็ดหม่องกองข้าวนะ 270 พอดีเงินก็มันบ่พอเด้ แต่กี้ตอนแรกเฮาว่าสิซื้อผ้ายางให้ นั่นน้องโตโน่ ที่ผู้ใหญ่ใจดีให้มาว่าให้ เลยพาน้องโตโน่ไปซื้อแยง ว่าสิเอาแยงแหน่ กระสอบแหน่ แล้วก็ผ้ายางปกข้าวแหน่ แล้วเงินบ่พอก็เลยได้แต่แยง เจ๊งว่าซั่นเนาะ ในกองก็ห้ำ ป้าเฮ้ย ฝนตกหาเลาะเอา บ่มีเวียกเนาะ หาเลาะ หาเลาะเก็บของ บ่แล้ว สิเมือบ้าน เมือส่งอันหอยให้แม่เทน แม่เทนโต ไปเฮ้ย ไปเบิ่งคิวสาวอ้าย สักคิวแล้วได้เดี๋ยวนี้ โอ้ ว่านี่ เออ เขาก็ได้ เต็งหังบ่ทันเห็นดอก เออ สักเรียบร้อยอยู่บ่ อ่ะ ยังไง โอ้ เก่งอะไรบาดนี้ โอ้ กินแล้วข้าวนะ ปลา กินปลาอยู่เบิดปี ไปพี่น้อง เฮากะสิเมือบ้าน มาฮอดนี่กะสิอำลาพาจากแล้วเด้อพี่น้องเอ้ย มันสิบ่มืดครึ้มแนวนี้ บ่มืดติหย่า โอ้ย มืดปานนี้ เทิงผ้าน่ะส่ำกันบ่เลยทั่วที่ พี่น้อง พบกันคลิปหน้าเด้อ ขอบคุณ ขอบคุณ FC ที่ฮักแพงสู่ผู้สู่คน